네, 아버님 집에 있다가 저녁 못 먹고 교회로 왔습니다. 8시 되는데 9시부터 금요기도 시작입니다. 비염이 심해서 힘들다가 3일 동안 성경 세미나 공부하고 몸이 지쳤는지 감기 몸살 됐다가 어제 쌍문동교에서 늦게 급히 치킨 먹은 게 안 좋은지 기침이 더욱 심해 기도부터 밥을 먹어야 약을 먹을 수 있는데 조금 그래도 먹어봅니다. 기도 부탁드립니다. 부르짖는 금요일 밤 되길 소망합니다.